ކޮވިޑް 19ގެ ޢާލަމީ ވަބާގަ ދިވެހިރާއްޖެއަށް ބޭރު ފައިސާ ވަންނަ މައި ދޮރާށި ކަމުގަވާ ޓޫރިޒަމް ސިނާއަތް ހުއްޓުމަކަށް އައިސް، ބޭންކަށް ޑޮލަރު ލިބުން ދަތިވި ދަނޑިވަޅުގަ ދިވެހި ރުފިޔާ ޗާޕުކޮށް، އިޤްތިޞާދަށް އެތެރެކުރަން ފެށި ގޮތަށް ހުއްޓާނުލާ ތިން އަހަރު ފައިސާ ޗާޕުކުރުމުގެ ސަބަބުން ޑޮލަރު ތަދުވެ، ބޭންކުތަކުން ޑޮލަރު ދެމުން އައި ޚިދުމަތްތަކަށް ބުރޫއެރި. ޑޮލަރު ތާށިވެ ޚިދުމަތްދޭން ދަތިވުމުގެ ސަބަބުން މަޖުބޫރުވެގެން ބޭންކް އޮފް މޯލްޑިވްސް، ބީއެމްއެލްއިން ބޭންކުން ދޫކޮށްފައިވާ ދިވެހި ރުފިޔާ ޑެބިޓް ކާޑުތަކުން ކުރެވޭ ބޭރު ފައިސާގެ މުޢާމަލާތްތައް މަހެއްގެ މައްޗަށް 250 ޑޮލަރުގަ ލިމިޓް ކުރަން ނިންމި. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމާ ޙަވާލުވެވަޑައިގެންނެވިއިރުވެސް ޙާލަތު އޮތީ މިގޮތަށް. ޑޮލަރު ބޭނުންކޮށްގެން ދިވެހި ރުފިޔާ ޑެބިޓް ކާޑުތަކުން މުޢާމަލާތް ކުރެވޭނީ މަހެއްގެ މައްޗަށް 250 ޑޮލަރާ ހަމަޔަށް. މިއީ ރާއްޖެއިން ބޭރަށް ދަތުރުކުރާ މީހުންނާ ރާއްޖޭގަ ތިބެގެން ޑެބިޓް ކާޑުތައް ބޭނުންކޮށްގެން އެކި ބާވަތްތަކުގެ މުޢާމަލާތްތައް ހިންގަމުންދިޔަ އެތައް ބަޔަކަށް ކުރިމަތިވި ބޮޑު ހުރަހެއް. ސަރުކާރުން އެކަން ޙައްލުކުރުމަށް އެޅި މައިގަނޑު ފިޔަވަޅަކީ ބޭންކުތަކަށް ޑޮލަރު ވަންނަ މިންވަރު އިތުރުކުރުމަށް އެޅި ފިޔަވަޅެއް. އެގޮތުން ބޭރު ފައިސާއިން އާމްދަނީ ލިބޭ ވިޔަފާރިތަކުގެ އާމްދަނީ ރާއްޖޭގެ ބޭންކުތަކަށް ޖަމާކުރުން ލާޒިމުކުރި. ނަތީޖާއެއް ގޮތުން ބޭންކުތަކަށް ޑިޕޮސިޓުކުރާ ނުވަތަ ޖަމާކުރާ ޑޮލަރުގެ އަދަދު ވަރަށް ބޮޑަށް އިތުރުވި. އޭގެ އިތުރަށް ބޭރު ފައިސާއިން އާމްދަނީ ލިބޭ ވިޔަފާރިތަކުގެ އާމްދަނީގެ ވަކި ނިސްބަތެއް ބޭންކުތަކަށް މާރުކުރުން ނުވަތަ ވިއްކުން ލާޒިމްކުރި. އަދި ބޭންކުތަކަށް މާރުކުރާ ފައިސާގެ ވަކި މިންވަރެއް މަރުކަޒީ ބޭންކު މެދުވެރިކޮށް ބޭންކުތަކަށް ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސި. މިއާއެކު ބޭންކުން ޑޮލަރުން ދެމުންދިޔަ ޚިދުމަތް ދިނުމަށް އިތުރަށް ފައިސާ ލިބުނު. މިފަދަ ގިނަ ސިޔާސަތުތަކެއް ތަންފީޒުކުރުމުގެ ސަބަބުން ބޭންކް އޮފް މޯލްޑިވްސްގެ ޑޮލަރ އެކްސްޗޭންޖް ޕޮޒިޝަން މައިނަސް 20ގަ ހުރުމަށްފަހު ޕޮޒިޓިވް ޙާލަތަށް ގެނެވުނު. ނަތީޖާއެއް ގޮތުން ބޭންކުން ޑޮލަރު ދޭ އެކި ޚިދުމަތްތައް ފުޅާކުރުމަށް ފުރުޞަތު ފަހިވި. މި ފުރުޞަތުގަ ޢާއްމު ރައްޔިތު މީހާއަށް އެންމެ ބޮޑަށް އަސަރުކުރާ ގޮތަށް އޮތް ދިވެހި ރުފިޔާގެ ޑެބިޓް ކާޑުތައް މެދުވެރިކޮށް ޑޮލަރުން މުޢާމަލާތްކުރުމުގެ ލިމިޓް ބޮޑުކުރި. މިހާރު ކޮންމެ ކާޑަކުން ބޭރުގަ 500 ޑޮލަރާ ހަމަޔަށް މުޢާމަލާތްކުރެވޭނެ. އޭގެ އިތުރަށް ބޭރަށް ކުރާ ދަތުރުތަކުގަ ޓިކެޓް ގަތުމަށާ ހޮޓާތަކުގަ ބުކިންތައް ހެދުމަށާ ޞިއްޙީ ފަރުވާއަށް އަގު ދެއްކުމަށް މަހަކު 3000 ޑޮލަރާ ހަމަޔަށް ބޭނުން ކުރެވޭނެ. އަދި ކާޑު މެޝިންތައް މެދުވެރިކޮށް މުޢާމަލާތްކުރުމަށް މަހަކު 1000 ޑޮލަރާ ހަމަޔަށް ލިމިޓް ބޮޑުކުރެވޭނެ. މީގެ އިތުރަށް ބޭންކުތަކުން ވިޔަފާރިތަކަށް ޓީޓީ ހެދުމަށް ދެމުން އައި އެހީ 50 އިންސައްތައާ ހަމަޔަށް މިހާރު ވަނީ އިތުރުކޮށްފަ. އަދި ރާއްޖޭން ބޭރުގަ ކިޔަވާ ދަރިވަރުންގެ ޓިއުޝަން ފީއާ ދިރިއުޅޭ ތަންތަނުގެ ކުއްޔަށް ބޭނުންވާ ފައިސާ ޓީޓީ މެދުވެރިކޮށް މިހާރު ދެއްކޭނެ. އިންސްޕަޔާ އާސަންދާގެ އެހީގަ ޞިއްޙީ ފަރުވާ ހޯދުމަށް ރާއްޖޭން ބޭރަށްދާ މީހުންނަށް ބޭންކުން ވިއްކާ ޑޮލަރުގެ އަދަދު ވަނީ އިތުރު ކުރެވިފަ. ސަރުކާރުގެ މާލީ އަދި މަނިޓަރީ ސިޔާސަތުތައް ތަންފީޒު ކުރެވޭ މިންވަރަކުން މިފަދަ އިޤްތިޞާދީ ޖާގަތައް ފަހިކުރެވި، ރައްޔިތުންނަށް ދަތިވެފާހުރި ކަންކަން ޙައްލުކުރެވި، ރައްޔިތުންނަށް ލުއިވާނެ ގޮތަށް ކަންކަން އިންތިޒާމް ކުރުމަށް އަންނަނީ މަސައްކަތް ކުރަމުން. ޑޮލަރު ރިމިޓަށް 2 އަހަރު ތެރޭ 1100 އިންސައްތައިގެ ކުރިއެރުމެއް ހޯދިފައި ވަނީ މި މަސައްކަތްތަކުގެ ތެރެއިން.